ও মাই গো। কিতা অইছে দাদা? মাই গো। এ, কিতা অইছে দেখতাম, মাতিস না, পেটে তো মুড়া মারি দিছে। কাম সারি দেন মুখা গিয়া, বুঝছস নি? আয় আমার লগে, ও অনো উবাইতে অইবে। মাই গো, ও মাই, ও মাই গো। মাই গো। কেউ দেখরাও কেন? মাই গো। থাকিস রে, থাকিস। আরে আগর জুরুর কমি গেছে গিয়া। কেউ দেখরা কেন? না। মাই গো। ইনো কিতা করো বা? এ? ইনো কিতা করো? ধান খেত নষ্ট অইলি রে আমরা। মাতিও না। এখনো উঠছো না নি? আমরা এখানে চানাচুর আইতা কিতা খাইরা? মদ খাইবার বা। লন্ডনি গুয়া নষ্ট অই গেছে। লগে আরো জন যে নষ্ট অইছইন, দেখছো নি? অয়, অয়, কইছো। আর পরীক্ষা তো ফেল করবে, তাকে ডাকি লগে। অয়, অয়। তা মজা থাকছে আর। তা বালা বাগুতা কিন্তু নষ্ট অই গেছে। খাইতে খাইতে শেষ। মাফে কত খরচ করলা টেকা? আগে তো বালা আছিল একটু পড়া, তখন তো ফেল করে দিল। অয়, অয়। তা শরম বা। আরে বাবা, মাতলাম না। ও আইরো। গ্রামে দেখছো নি কিলা? ও আইরো, আইরো, এখন আইরো। ও বদনা না কিতা বা? বদনা জানি বা? বদনা জানি বা? এ, কিতা বেটা, কিতা করো রে? ওই নো। খাও, খাও, খাও। চানাচুর খাও। খাইয়া কিতা করতায় রে বাবা? ওই না, ওই জমে না, বুঝছো নি? তে খাইও না, খাইও না, বাদ দাও, খানি বাদ দাও। তে বাদ দাও, বাদ দাও, বাদ দাও। কিতা উনলাম? আবে, তোরা খাইলেই দিবি। তে হজম অইতো না এনু। অখন তুমি আমারে একটা কথা কও চাই। তুমি কও। বাড়িত কিতা লেফটি উঠিন নাই নি? তুমি ও রাস্তা দিয়া খেতে দি মাইছরা মাই যাও। ধান নষ্ট আগর আমি মানুষ, কমেন্টো বইতাম পারি না, বুঝছো নি? আচ্ছা, দেখি কও চাই বেটা, বাংলাদেশর সবচেয়ে দ্রুত কোন গতিটা ফাস্ট চলে? প্লেন বা দেখো না নি, ওই তো কমকা যায়। প্লেন? ওই, ওই। আমার লাইন দিয়ে তাইন কইছইন নু, মাইনষর এমরা। পাতলা পায়খানা, বুঝছত নি? এ কিতা কবা? খুব দ্রুত চলে। বা মাত্র শেষ। গোয়া মাত্র পুচুরি যায়। আচ্ছা। হয়, হয়। অখন জোয়ানকি থাকতে সময় লেফটিনো যেন যাই না, জোয়ানকি থাকতে সময় বইছলাম কমেটো। বেড়াত দি যে সময় গেছিল, কমেটো মের চারিয়া একবারে গাতো গেছে গি। গরিব মানুষ রে ভাইয়াইন। পাইতাম কই টেকা, তার লাগি বন্ধ কাম ছাড়ি। তার লাগি তো মারা দিরে, উড়তে দিতে আইছলা বা। ইটা আমার ইয়া দিলা। তোমার যে দুঃখ রে বা, এটা কওয়ার মতো না। আমার তিয়া লাভ নাই, ও ফুরির ঘরর নাতি এগু আছিল লগে। তোমার নাতি এগু দেখলাম ইটা। ইয়ার আন্দা তার কথা কইয়া লাভ নাই। কিতা করবা অখন দাদা আরে চিনে না অখন। ওই দাদা চিনে না, ইয়ে অইছে, আরেক খবর জানো নি? পরার খুলিয়া প্যাকেট অইলাই না, নাতির। অখন উন্নতে কিতা কও? তো ফুরির ঘরর নাতি বুঝছো নি? এদিন কু ও যেন লন্ডনি ফুয়া গুয়া আর বাচ্চা না কিতার লগে যেন তার। তার কথা মাতিয়া লাভ নাই। মদ খাইন দেবা। তার কথা মাতিয়া লাভ নাই। তাই গাছর তলিগান নাফাক করি ফেলাইছইন তো। আই রে, আগর জোয়ানকি নাই, বুঝছো নি? আর নাইলে টুকরা মারি কত করে ফেট ফত করছি, দেখলাম অনে। তার মারে পয়সা দেখিলাম অনে, কিতা হবে? ও তো কিতা করতাম, তো নাই আসি গেছে কি, জুন নাই, বুঝছো নি? তুই যাই কি দিনে? ও মাই গো! মুড়া মারি দিছে। আরে বাবা, কাশি। এদিনকু দেখলাম পিচ্ছি ফুরি একটু। এখন দেখি বড় হয়ে গেছে। সুন্দর লাগছে, তাই লগে লাগে। এদিন যে তারে দেখবা, তার যেটা বিয়া হইয়া দূর হইয়া বাপ হইয়া মা হইয়া আছে। আর আমরা এখনো তাই লগে লাইন করতাম এখন। রাইট আছে, একটা আমি ঠিক আছে। ঠিক আছে। এখন শুনতে হবে। এটা সব পরে খাই। আমি মাত্র একটা খাইলাম, আর তুমি 5 দিন মারি। এটা বুঝো না, ভাই। আর ভাই, এটা ঠিক কথা না। এটা বুঝো না। বলো, তেও দেখা যায়, জানি তেও। তাইর বাপ অইলো গিয়া হেডমাস্টার। হেডমাস্টার অইলে কিতা অইলো? আমরা তো আমরা ওয়া। আগে মনে আছে স্কুলো যে যাইতাম, তাইর বাপে যেবলা দেখতো আমরারে ক্লাসো, আমরারে এত মাইর মারতো মনে আছে নি? আমার ঘরর ভাই। এখন কও হুনো। তার তো প্রতিশোধ লওয়া লাগবো, প্রতিশোধ লইতে অইলে তাইরে তুলিয়া লই আইমু। আইন হাছা কথাউ কইছস। আইন আমরাও বানাই, আমরাও ইয়ো করি। তাইরে এখন তুলিয়া লই আইমু। দেখি, যা থাকে কপালো। বাপর সম্পত্তি আছে, তো তা আমি চিন্তা করি না। আর বাপরে এক ফুয়া। হয়, হয়। চিন্তা কি, এক কিয়ার বেচমু, কই দিব। খাইতে নিতে? তুমি এখন খাইলেই তো সারা না, আমি চুরা করি না খাই দিতে পারতাম। খাইলাম। ইয়ো, তে এখন ওখানেও কথা থাকলো। আর দেখি কিতা হয়। এই ইয়ো হওয়ার বুঝছো কি? ওখানে গাড়ি হায়ার করিয়া আব্বার গেছ থাকি আইজকু গাড়ির চাবি আনি। আনিয়া তাইরে তুললাম। কারণ আর তাইরে না তুলিয়া আনলে তাই এমনে রাজি অইতো না। কারণ হকলে তো আমরা তো এমনিও অই গেছি, আমরা গাঁওর মাঝে ওয়ান্টেড, ইয়ো লাগি। আমি তো গিয়া পাই না। আমরা আমরার বাপর টেকা দিয়া চা করি না। মানুষের সমস্যা। ওখান বুঝি না। গাঁওর ইটা বুঝতে নাই, ইটা বাত বুঝতে নাই। টাউনো যে আরো বেশি ইয়ে করো, ইটা ধরইন না মানে। আর আমরা কিতা বেশ খাইরাম, ওটার ইয়ে করি না। যে কয় টেকার মাল খাইরাম, ওটা ধরি আমার আরো দামি দামি জিনিস মাল খাইরাম, ইটা তো কে ভাই। ওই দেখ, কালকু ও রূপা চেইন ওসা বানাইয়া আনছি। ইচ্ছা, খেক দিয়ে অন কর। এ, তোমারে তো বা পুরা সন্ত্রাসী লাগে, তুমি তো সন্ত্রাসী লাখান চলাফিরা করো। কিতা, কিতা? রূপার চেইন বললে আমার সন্ত্রাসী অই যায়। কিতা রে ভাই, কিতা কইতাম? গ্রামো মুসলমানি দিলে, গ্রামর মানষে দেখছি, সুদ লাগতো না, ওরে রূপার খাইও দেয়। ওই, ওই। তখন ইচ্ছা কিন্তু ওরে ইয়ে অই যায়। চিন্তা আছে, বুঝছেন? এই, তোমরা উবা আছইন। এই। ওই সালাম আলাইকুম। ওই সালাম আলাইকুম। এই, ওই। না, না, না। ওই, আরে ভাই, অনো বও। বও না। তোমরা বও আইয়া, তোমরা যেহেতু লগে আইছো, আমরা কুটুম্বা তোমরা। এখন। ওই, ওই। মদ খাইয়া খা। মদ খাইয়া খা। কত করা? রাইত আছে বলে তখন না করো। ও, মদ খাইলে বালা মাতে যদি হয় না, সুজা আঙ্গুলে ঘি উঠে না, তে আঙ্গুলে অমনে তেরা করা লাগে। হয়। এ সময় দেখছি কে কিতা করে। গাঁওটা কি করে? আমি আছি, দেখমু নে, দেখমু নে। আচ্ছা। ওই, ওই। আচ্ছা, দেখি, দেখি, দেখি। মাইরো না, মাইরো না। খালি বড় ভাই না, কিছু পাচ্ছি না। হুন, বালা মাতে অইছে না যখন, আঙ্গুল তেরা উপর। তুমি বাঁচিয়ে রাখি, দেখমু নে তুমি কিলা আনো। আমরা তো আছি। একবার ধরা মনে হয় অইছে না, মানে একবার ধরা অইছে না। একবার ধরা অইছে না। No, no, no. একবার ধরা অইছে না। না, ও, আরো ও, ও, আরে, সেটাই লইমু, সেটাই লইমু আইজকু। তুলিয়া লই আইমু। আই দুনো ইটা বাদ দাও, তুমি গাড়ি চাবি লইও। আর আমি বইনার চাইর পাঁচগু লই। আইজকু, আইজকু তারা গোটা তুলিয়া লই আইমু। বইন চাইর পাঁচগু লইমু লইয়া। গরুর লাগি আমার ব্রেসলেট ছুটছে। হয়, হয়। চিন্তা করলে কত বড় সাবাস দিচ্ছেন, যাও তুমি। ইটা মদখুর রে বা। ওই, তাহলে তো তারার মদর বোতল লইয়া আইছি, আস্তা আনছস নি? বোতল। ওই, ও, ওই, বালা অইছে রে, বালা অইছে, দেই মদ দেখি, মদর বোতল দেখি, দেখি, দেখি। আইজ আলাইন তোর আস্তা। আইজ খাইতা না? আল্লাহর খাল্লা। বড় বালা করছস রে। আইজ রাইত তারার মাতালগিরি একদিন ওলাই ছুটবো। ছুটবো। সাবাস ইটা রে, কই রে, আজকে তুই না বাড়িত থাকিও। ওই। আইজ ও, ইয়ো নানি, রুমন নানি, আমরার গ্রামর। হয়, হয়, হে, রুমন। হে হুনছি বাক্কা ইয়ো করে, আমরার বিরুদ্ধে বুলে মাতে। আর শিক্ষা অইছে। বাক্কা বুলে ঢাকা, ইয়ো, ইউনিভার্সিটিত পড়ি আইছে। তারে আইস, আইস, না, ফিরি যাও। তে কিওর পড়া রে ভাই? ইতা খালি ফরিন দেখা যায়। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। কিতা রে ভাই, ভালা আছো নি? জি ভাই, ভালা। তুমি হুনলাম, আমরার বিরুদ্ধে বাক্কা মাতরায়। না ভাই, না রে বা ভাই, আমি ইতা কইছি না রে বা। তুমি কইছো না? না, না, ইতা কে কইছে তোমারে? তুমি কইছো না? আচ্ছা, যাই হোক, আমরা হুনলাম। না রে বা, তে কিতা কইছে? আচ্ছা। BIKE, কিতা হয়? কিতা হয়? BIKE, বিক মনে হয় না কিতা? বিক মনে হয়। বিক তো কিতা? জায়েদ, তুমি নু শিক্ষা পাইয়া আইছো, ইয়ে থাকি, ইউনিভার্সিটি থাকি, স্টাডি করি আইছো। EKE? কইছিলাম নি, ফুরিন দেখাত যাইন, ফরাত যাইন না। হাছা কইছো। আর গাঁওত মা বাপে কত কষ্ট করি টেকা দেইন। হাছা কইছো। তুমি ওটা আর আমরার বিরুদ্ধে মাতরায় নানি, ও শিক্ষা লইয়া আইছো। তুমি মাতছো না। আমরা বুঝি না কিচ্ছু। আমরা নু পাঁচ আঙ্গুলে ভাত খাই না, চাইর আঙ্গুলে খাই। আমরা খবর পাই না। ও, এক মিনিট, তাহলে তোরা এসে ঢুকে নিবি। ও ভাই, তুমি সুন্দর নি ভাই? তুমি পরো। হ্যাঁ? সুন্দর, সুন্দর। ও! ও তো মূল বিষয়, দেখছো নি? মূল বিষয়। তুমি পড়াত তো গেছো না। তুমি ইনো গেছো নারিং বিরিং করা। না, আমার লাগতো না রে ভাই কেউ। ভাই, সাহস কম নি, দেখো। এখন জানো নি, 150 গুলো আইনু আছে। তুমি কিতা মতো না আমার ভাই, লন্ডনের ফুয়া। তুমি কিতা মনে করো? ভাই, লাগতো না। না, লাগতো না ভাই। আচ্ছা, তে যাও, আর ইলান মাতবার চাইও, বুঝছো নি? আচ্ছা ভাই, যাই। দেখলায় নি? কথাগুলো, পুরনো স্মৃতিগুলো, অতীতের কথাগুলো, পুরনো স্মৃতিগুলো মনে তুমি রাইখো। আমি তো বালা না, বালা লইয়াই তাইকো। আমি তো বালা না, বালা লইয়াই তাইকো। কিতা বে, এত সময় লাগে নি ইকে মদ আনতে? তো আনলাম বালা, এই খুলন কিলা? ভাই, এদিকে ফট করে কিলা খুললে? খুলন কিলা? আইজ বাইরে জিকাই। জিকাইবা নি কিতা কইবা, তাইনও জানো। আচ্ছা, ঠিক আছে। খুলেন না। আইছি ভাই। ভাই, আপনে দেখলাম যে এটা ফট করে কিলা খুলিলেন, খুলিলেন। আচ্ছা ভাই, এটা খুলে দিলাম, আমি কি ভাই? তুমি, তোমারে খাইতাম আর তুমি বাদে একলা একলা আমারে তুই আইতায় নানি? ইয়াল্লা ভাই, একদিন দেখছি নি ভাই আপনারে তুই খাইতে। ওই, ওই। খাই ভাই, আপনার গেলাতেই আছে। ওই, মানুষ আমার চিনা আছে। মানুষ চিনা আছে আমার। ভাই, কত বিশ্বাসী ভাই আমারে যে। ওই না রে ভাই, আমি ইয়ে করাম না, তুমি খুলো রে, আমি হিরাম না রে ভাই। ওই দেখো, অমনে টান দিয়া খুলোইন। আমার লাই রাখো তো। আমার লাই কিছু রাখো। তুই আবার খাইতে নি? ডেইলি আনি, অত কষ্ট করি আনলাম, মাইনষে দিলে তো আমার অন্য মারলো না। তুরা, তুরা রাখিলে নি? আচ্ছা, তুরা খাইলো, খাইয়া রাখ। আচ্ছা, ধর। খাই দেন। ধর। এতে আমার থাকুক, আমি পরে খাইমু। ও না, বইয়া খাই যা। না বা, পরে খাই। আমি পানি পুরি খাইমু নে, তোমার লান তো খাইয়া বাদে রাখতে পারতাম না রে। আচ্ছা, তে পরে খাই। দেখি বা, অনেক টাইম। হ্যালো? এ? কিতা কস? ও, বদনাম সানি। শুয়োরর বাচ্চারে আইজকু পাইলাই। আইজকু পাইলাই শুয়োরর বাচ্চারে। কিতা অইছে ওটা? কারে তো গালাগালি করো? এই, তুমি বুলে গ্রামর মানুষরে কও, আমরা দিওগে গ্রামো অশান্তি করি, আর ইয়ো করি, আমরা বুলে বড় বার পারছি না নি, ওটা মানুষর গেছে বিচার দেও। আমরা পারলে তোমার টেকা পারছি নি, আমরা খাইয়া পারছি। তুমি উঙ্গাঙ্গ করো কিতা? তোমার গাত গন্ধ করে। বান্দরর মতো গন্ধ করে, তোর লগে পারতাম কিতা? বান্দরর মুখ না, তোমার লঙ্গিত গন্ধ করে, তুমি যে ফুসি আইছো, ওখান দেখো। ভাবি, ভাবি, আতর লাগাই, এই, একটু। আতর লাগাইছো? আতরর গন্ধ নাই, এটা পায়খানার গন্ধ করে। বান্দরর মুখ খাইছে, এটার কথা এই, তুই মুরব্বি অইছস, তুই গাছ তো গুটা অইছস নি। বুঝাইছস নি ভাই? আমরা খাইলে তোমার বাপর টেকা খাই না, আমরার বাপর টেকা খাই। না, ওই দিন ওগু ইকার তোমারে। ইকা, ইকা। বুঝছি। ভাই, কত ভালা জানো নি ভাই, আমারে থুইয়া খাইন না। না, ইটা খাইন না। কিচ্ছু থুইয়া খাইন না আমারে থুইয়া ভাই। বান্দরের মুত খাইন না, নাই নি? বান্দরের মুত কিতা? বান্দরের মুত। ও, তোমরা মুখো গন্ধ করে। ও, বুঝছি। তুমি মনে হয় খাইছলায়। তুমি মনে হয় খাইছলায়। কে ওখানো? মুরব্বি মানুষ এখন ফাঁসাইলার দেখো তো। ফাঁসাইলার দেখো। তোমারে কিতা কইতাম? তোমার মুত খাইছে, দেখি তোর বোতলটা তোমার কিলা? রাম কিতা বোতল? কিতা, কিতা যাচ্ছে? হ্যাঁ? কিতা যাচ্ছে? দেখি বোতলটা কিতা দেখি। বোতল কানো পাইছা? বোতল কানো? দূর বাবা, বোতল তো না। ওই তো আমি দেখাইছি। ওই তো চানাচুরের পকেট, বোতল তো নাই। চানাচুর ওটা পুরাইয়া মনে হয় খাও না কিতা? কিতা পুরাইয়া খাও? চানাচুর। ও, বুড়া ওটাকে বেশি মাতেরো, বেশি মাতেরো। এই, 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 এই। ও, আন্না বাইরে, আন্নার বাইরে, না, আইজকু মারি দিতাম। আইজকু, আইজকু মারি দিতাম। আইজকু। মনে অজ্ঞান। বিপদ আরো আনছি। না রে বাবা, ভাই, ভাই, আর কাম নাই রে বাবা। যা, কর। কিতা অইলো বা? হ্যাঁ? কিতা অইলো, কিতা অইলো? এ কিতা, কিতা অইলো বা? কিতা অইছে বা? কে মারলো বা, হ্যাঁ? এ মার দে রে বা, মার দে, ওই যে শ্বাস বন্ধ অই গেছে গিয়া। ধরো, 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 ধরো। ধরো, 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 বাদে দেখা যাইবো। ধরো, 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 ধরো। No, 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 no. ধরো, ধরো। হ্যাঁ? ধরো, ধরো, নো। পরে, পরে দেখা যাইবো। বাবা, ধরো, ধরো। ধরো, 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 ধরো। ধরো। ডাক্তার, doctor, doctor, doctor. বাবা, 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 বাবা। আসসালামু আলাইকুম, সুপ্রিয় দর্শক। সুপ্রিয় দর্শক, আজকে আমরা নষ্ট ছেলে নামে একটা নাটক করছি, যেটার আসলে মূল ইয়া আছিল, নাম আছিল বদনা লইয়া টানাটানি, আমরার সিলেটি নাম, কিন্তু একটা নাম চেঞ্জ অইছে যে কোনো একটা কারণে। আর আইজকুর যে নাটকটা আমরা করছি, ইটার ট্রেলার অনেকে দেখছে, আমরার এলাকার বা আমার আশেপাশর অনেক মানষে দেখছে। দেখিয়া আমারে ও কথাই জিকাইছে যে আমি কিওর লাগি ইলান নষ্ট চরিত্র করলাম, বা কিওর লাগি ভিডিওর সামনে ইলান সিগারেট খাইলাম বা ইয়ে করলাম, যে একটা আমার নেচারও নায়, আমি কোনোদিন সিগারেট খাইছি না, কিন্তু একটা খাইলাম কিওর লাগি, অকটা জিকাইছে। আমি একটা কথাই আপনারারে কই যে আমি সিগারেট খাওয়া বা ইয়ো, ইটা অইলো গিয়া একটা চরিত্র। আর এ চরিত্রটা ও কারণেও গ্রামও ফুটাইয়া তুলছি। খালি শহর নায়, গ্রামও অনেকে আছে, অনেক ধনীর বাপ মার ফুয়া ফুরি আছে, যেরা কিচ্ছু না বুঝিয়া বাপ মার আদরে আদরে এমন বাদর অয়, কিচ্ছু বুঝে না, কিচ্ছু করে না, সব সময় গরিব মানুষর উপরে অত্যাচার করে। যেমন আমরার লগে আছইন বদনা চাচার, যার চরিত্র আর কি, আমরার অভিনেতা সালাউদ্দিন, তানরে অত্যাচার করছি, কারণ আমি তো এমনি নষ্ট ফুয়া, স্কুল নাটকর চরিত্রই আছিল আমার নষ্ট ফুয়ার, যার কারণে ইটা ইয়ো, আমি তার উপরে অত্যাচার করছি। আর এ নাটকর মূল কথা অইলো গিয়া, আমরা দুইজনেই পরিচালনা করছি, আনরেডি অবস্থায় একটা করছি আমরা নাটক। আমারও পরিচালনা আছিল কিছু, প্লাস তারও পরিচালনা আছিল কিছু। এখন আমার খুব মায়ার ভাই হে, আমার খুব মায়ার ছোট ভাই হে। হে তার পরিচালনা কিওর লাগি এ নাটক লইয়া করলো বা কিতা কাহিনীটা তুলিয়া ধরতো চাইলো, এটা আপনারার সামনে হে কইবো। সালাউদ্দিন, কিছু কও। আসসালামু আলাইকুম, আমি আপনারার সামনে বিরাট দুখান কথা কইতাম চাই। আপনারা সবাই আছইন নি বালা? বালা থাকউক্কা, কারণ অখনকু আগন মাইয়া দিন, বালা না থাকলে কিলা অইবো? আর হয়তো কিবা নাটক অইছে এমন এক জিনিস, কাজর পাশাপাশি সময় পাইলে নাটকও করলায়, কারণ মনটা ফুর্তিত থাকলো আর এনজয় অইলো। তো আমাদের সামনে আমরার শিমুল ভাই, আমার খুব মায়ার ভাই, কারণ উনি আমার সিনিয়র। তাইন একদিন কথা কইরা, "সালাউদ্দিন, তুমি এক কাম করো, একটা নাটক করতাম।" তো তো কইলাম, "ভাই, সমস্যা নাই, আমার তো সামনে অগ্রহায়ণ মাস, ধান কাটা লাগবো, তাইলে করিলাইমুনে।" তখন সময় তান লগে আমি নাটক করাত লাগছি। তাইন বুঝাইলা যেন এলাকাত কিলা নষ্ট ছেলেরারে মা বাপে ইয়ো দিয়া, মায়া আদর মায়া আদর দিয়া বা ইয়ো করিয়া টেকা পয়সা দিলা, কুল্লুরি দিলাইলা এক গিলা বান্ডিল। আর ফুয়ায় গিয়া কিতা করের, হয়তো কিমান অখন কুইনে মদ খার, ফুরিন লইয়াও ফালার। আপনারা নিয়ম হিসাব মতো টেকা দিবা, বাট এমন টেকা দিবা না যাতে ফুয়াটা নষ্ট অই যায় কি। আমি একটা কথা কই, হ্যাঁ। ইনো টেকা দিবা না, একটা না, টেকা অবশ্যই দিবা। টেকার একটা কারণ থাকতে অইবো যে বাচ্চাটা, আমি দেখি বাচ্চাটা কিতা করের, আমার বাচ্চা কিতা করের বাচ্চাটা নিয়া। ওটাই আপনারা ওটাই দেখবা। বা আমি না কইয়া পারতাম না। ইনো অভিনেতা যারা আছলা যে জাবের, ইমরান, তারা করবা। ধন্যবাদ। আর হুনছইন তো শিমু ভাইর কথা, কারণ আমি মাঝখানে দি ঢুকছিলাম কিতার লাগি, আপনারারে বিরাট দি থুড়া শান্তি দেওয়ার লাগি, কারণ আসতা না এত। কিন্তু কে আসলে অনেক অভিনয় করছে বা বহুত কষ্ট করছে নাটক লইয়া, আমার থাকি বেশি কষ্ট করছে। না, আপনে ভাই, কারণ আপনে সব কিছুর মূল বিষয় অইলা আপনে, কারণ আমার ভাইরে আমি কুনু এক সময় আমিও তানরে কইছি, "হ্যাঁ, তুমি পাগলামি কররায়, তে এই নি, সেই নি, ইতা নাটক।" তাইন, আমরার ফার্স্ট শুরু অইলো হুরুত্তা দি নাটক করছি পয়লা। কেউ আমরার লগে আইছিল না, তখন সময় তাইন অতা করিয়া আমি গালিয়া গালিয়া বাদে দেখলাম আমারও একটু ভালা লাগের, আমিও নাটকো কুল্লুরি জামাই গেলামগি। আর ভাইয়ে তখন কুইয়া করতা জানে কর ভাই দিয়ে তোর একটা। এ আসলে আমার অনেক মায়ার আদরর ছোট ভাই। এর লাগি তো বেশি আদর করতে করতে বাদর অই গেছে, এর লাগি কিস দিলায়। যাই হোক, হে একটা কথা কইবো, আপনারা সবে মনোযোগ দি শুনবা। নৌকা কিস দিছি করি শেষ নাই, তে নেওয়ার পালা আমরা অখন অত বেল তুমরারে দিলাম, অখন আমরারে তুরাইতায় নায় নি। লাইক দিবায়, কমেন্ট করবায় আর সাবস্ক্রাইবও করবায়। আর বেশি বেশি করি শেয়ার দিবা। আর আপনারার যদি সাহায্য সহযোগিতা পাই, তে আমরার যে সিলেটি ড্রামাবাজটা আছে, ওটা অবশ্যই আগুইয়া যাইবো। আপনার সাহায্য সহযোগিতা আমরার দরকার। প্লিজ বেশি বেশি করি শেয়ার দিবা। ধন্যবাদ। এত কষ্ট করা লাগতো না, বেড়াত দি একটা টিপাই লইবায়, কাম অই গেছে কি। ও লাল যেন সাইডে যে আতো ডাইনর লাল বাটন সাবস্ক্রাইব লেখা আছে, ওগুলো টিপা দিলেন জানো।